চাঁদ রাতে সালামি অফার নজির কমপ্লেক্সে। দর্শক, আসলে 130 টেকায় আপনে কিন্তু যে কুনু পোশাক পাইবা নজির কমপ্লেক্সো। আর আকর্ষণীয় কিছু পাঞ্জাবি আছে, যে জাগাত 1800, 1900 টেকার পাঞ্জাবি মাত্র 750 টেকায় দিরা। ই সুবিধা পাইবা আজকে যত সময় পর্যন্ত নজির কমপ্লেক্স খুলা আছে তত সময় পর্যন্ত, অর্থাৎ চাঁদ রাত পর্যন্ত, ধরইন 16 ঘন্টা পর্যন্ত ই অফার আছে। যারা আমরার সাথে যুক্ত অইবা প্রাইম সিলেটো আমার সালাম নিবা, আমি নুমান আছি আপনারার সাথে যুক্ত সরাসরি লাইভো। আর নজির কমপ্লেক্সো আজকে যে সুবিধা দিরা, সুবিধা নেওয়াত আমার বড় ভাইয়াইন আইছইন বিভিন্ন জায়গা তনে। ভাই, কুন জায়গা তনে আইছইন? আসসালামু আলাইকুম। আমি ভাই শাহপরান থাকি আইছি ভাই। শাহপরান তনে আইছইন। নজির কমপ্লেক্সো আওয়ার পর কিতা হুনলায় আর কিতা দেখলায়? ভাই, আলহামদুলিল্লাহ, ইনো অফার পাইছি। অফার পাওয়ার সাথে সাথে ভাইয়ে কইরা যে ইনো 130 টেকারও কয়েকটা অফার আছে। আবার ইভেন পাঞ্জাবি যেগুলা দেখছি, পাঞ্জাবির কোয়ালিটিগুলা খুব ভালো কোয়ালিটি। মনো করউক্কা পাঞ্জাবির কোয়ালিটিগুলা ভালা পাইছি। ইনো আমি মনো করউক্কা যে আলহামরা কউক্কা আর মনো করউক্কা যে নয়া সড়কর যে সাইডেদি কউক্কা, অউ সাইডেদি মনো করইন যে আপনার ইতা সাইডেদি দাম খুব বেশি। তানোর আলহামদুলিল্লাহ অর্থাৎ অন্যান্য জায়গা তনে ই পাঞ্জাবি কিনলে কত টেকা লাগতো পারে কিনলে? ইটা 1700, 1800 নিচে পাইতা না আপনে। তাইন 750 টেকা। 750 টেকা ভালা পাঞ্জাবি পাইলাম, আলহামদুলিল্লাহ। জি, আমিও লইছি দুইটা। আমার বড় ভাই তো শৌখিন মানুষ, দুইটা দেখাইন, দেখাইন, দেখাইন। দুইটা পাঞ্জাবি। দর্শক, আসলে যেটা কইয়ার ওটাউ হাছা, দুইটা পাঞ্জাবি ভাইয়ে লইছইন, এলাইন ভাইরে আমি উবা করি রাখছি আমার কান্দাত। 750 টেকা করি দুইটা কিনছইন, ই পাঞ্জাবি অন্যান্য জাগাত 1700 না 1800 টেকা লাগে, অলাউ অবস্থা। তো ভাই, আপনার পরিচয়, নাম পরিচয়, কুন জাগা তনে আইছইন? আমি শাহপরান থাকি আইছি ভাই, আমার নাম রায়হান। আরো ভাইয়াইন্তরে কইতা বেজান আইতা? জি ভাই, ইনশাল্লাহ আইবা। ইগু অইলো গিয়া শাহমীরর ঠিক উল্টা সাইডে তানোর দোকানটা, বুঝছইন নি ভাই, আইবা। ধন্যবাদ ভাই, প্রাইম সিলেট শেয়ার করবা, আপনার বন্ধু বান্ধব অকল আইতা। জি আচ্ছা ভাই। চাচা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, আপনি ভালা নি? আমি তো ভালা, আমি ভালা। অবস্থা তো আসলে ভাইয়ে যে অফারটা দিছইন, ইটা অইছে আনবিলিভেবল। কারণ স্বনামধন্য যে মার্কেটগুলা আছে আপনার সিলেটো গেলে যে কুনু জিনিস কিনলে কি একটা পাঞ্জাবিও যদি আমি লই, 1500, 1600, 1800 নিচে, তো তা চিন্তাও করা যায় না, 1800 নিচে। ইনো ভাইয়ে 750, 700 টেকা দি পাঞ্জাবি দিরা, ইটা আমি তো মনে করি ইটা চিন্তার বাইরা। এরপরে 130 টেকা ইনো গুলগলার গেঞ্জি, টি শার্ট, এরপরে leggings, jeggings, one piece, two piece, three piece, মানে ইনো ই ঘরো যেততা পাইবা, পাঞ্জাবি বাদে সব 130 টেকা। ও জিনিসটা, ব্যাপারটা সর্বোপরি ব্যাপার অইছে গিয়া টেকা বড় বিষয় না, ইনো সর্বস্তরের মানষে আইয়া ইনো মার্কেটিং করতা পারবা। টেকা যাউক, খেলা সুন্দর অউক। জি, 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 টেকা যাউক, খেলা সুন্দর অউক। আমি অবশ্য আইছি, দেখি যেটা চয়েজ অয়, যদি কুনু কিছু লাগে, আপনার যদি আমার মন মতো অয়, তে নিমু ইনশাআল্লাহ। আল্লাহ যদি করে নাকি। আপনারে ধন্যবাদ, আপনে সারা ঘর দেখতা পারইন, আপনার লাগি সারা ঘর খুলা। ও সাইড দেখাউক্কা, কাস্টমার ভাইয়াইন আইরা দেখরা, আপনারা ইচ্ছা মতো দেখাউক্কা। একটা কথা অইলো, আগে আইবায়, আগে পাইবায়, পরে আইবায় তো পস্তাইবায়। আমরা যে জাগা তনে আছি, পূর্ব শাহী ঈদগাহ, হযরত শাহমীর রহমতুল্লাহি আলাইহি জামে মসজিদের ঠিক বিপরীত পাশে নজির কমপ্লেক্স। নজির কমপ্লেক্স আপনারার পরিচিত নাম, আমরার শাহ আলম ভাই যে জাগাত, ই জাগাত আপনারার কিতা আছে একটু আমি যদি দেখাই। কামরুল ইসলাম মাসুদ, এটা কুন জাগা? পূর্ব শাহী ঈদগাহ, নজির কমপ্লেক্স। ভাই, ভালা আছইন নি? হ্যাঁ, আলহামদুলিল্লাহ। আপনারার ইনো কিতা কিতা পাওয়া যায়? হকলতা পাওয়া যায় নি? হ্যাঁ, আলহামদুলিল্লাহ, সবই পাওয়া যায়। একটু ওদিকে আলিয়া আইবা। কিতা কিতা পাওয়া যায়? এই গোলগলা গেঞ্জি আছে, কলারওয়ালা গেঞ্জি আছে, মাত্র 130 টাকা। এছাড়া বাচ্চাদের, ছেলে মেয়েদের জন্য পোশাক আছে, one piece, two piece, leggings, tights. অনেকটা। অনেকটা, হ্যাঁ। আমরা আরো জানমু ইনো কিতা কিতা আছে। দর্শক, একটু দেখাইলাই। আসলে যারা মানবিক ভাইয়েরা, যারা মানবতার ফেরিওয়ালা, যারা এই ঈদো নিজে ফিনতা, অসহায় মানুষরে ফিন্দাইতা, নিজেই ঈদের আনন্দ ভাগাভাগি করতা, অপররে ঈদর আনন্দ ভাগাভাগি করাইতা, ই ভাইয়াইন্তর লাগিন আমি কইমু সুবর্ণ সুযোগ। আপনারা ই জাগা তনে 130 টেকা করি বালা গেঞ্জি। দেখউক্কা, এই যে গেঞ্জিটা, ইউএস পলো, ই গেঞ্জিটা কিতা খারাপ নি? আপনারা দূরই তনে দেখউক্কা চাইন, ই গেঞ্জিটা কিলা লাগের। এই যে গেঞ্জিটা মাত্র 130 টেকা, পাশের গেঞ্জিটা 130 টেকা। এরপরে ইখানো গুলগলার গেঞ্জি আছে, টি শার্ট আছে, অনেকতা। মানবিক ভাইয়েরা যারা আছইন, আমি মনে করমু আপনারা ই জাগা তনে নিতা পারইন। চাচা, ভালা আছইন নি? আলহামদুলিল্লাহ। কুন জাগা তনে আইছইন? শাহিদগঞ্জ। শাহিদগঞ্জ। 130 টেকা ইনোর যে কুনু পোশাক, শুনিয়া কিলা লাগে? ভালা লাগে। ভালা লাগে? হ্যাঁ। ধন্যবাদ জানাইলাম আপনারে। আমি ভিতরে যাইমু। আসলে ইনোর যা দেখরা 130 টেকা, যা দেখরা 130 টেকা। ই অফারটা চাঁদ রাত উপলক্ষে, ঈদ উপলক্ষে, যেহেতু রাইত ফুয়াইলে ঈদ, এর লাগি নজির কমপ্লেক্স ই সর্বোচ্চ ডিসকাউন্ট আপনারার লাগি। প্রত্যেকে কমেন্ট করতা, প্রত্যেকে কমেন্ট করতা, কে কুন জাগা তনে, কে কুন দেশ তনে, কে কুন তনে দেখরা, কমেন্ট করউক্কা, কমেন্ট করউক্কা। কুন গেঞ্জি সুন্দর নায়, কউক্কা চাইন বিলে, অউ গেঞ্জি সুন্দর নায়, সবটিন সুন্দর, সবটিন সুন্দর। দেখউক্কা, 130 টেকা। এ হুনউক্কা, যেতা লইবা, যেতা লইবা। আইউক্কা, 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 আইউক্কা। যারা আমরার সাথে বিভিন্ন জাগা তনে আছইন, দেখউক্কা, বিভিন্ন রকমর সুন্দর গেঞ্জি, সুন্দর টি শার্ট, গুলগলার গেঞ্জি, টি শার্ট, যেতা লইবা, 130 টাকা। আপনার কয়েকজন মানুষ আমরার দিকে বাইরে অপেক্ষা কররা। সবে ক্যামেরার সামনে আইতা চাইন না, লাইন আমি দ্রুত শেষ করিলিমু। মানবিক ভাইয়ারা, মানবতার ফেরিওয়ালা ভাইয়ারা, যারা অসহায় মানুষরে ঈদর পোশাক কিনিয়া দেইন, আপনারার লাইন সর্বোচ্চ ডিসকাউন্ট 130 টাকা, সালামি অফার। অবশ্যই ইটা সালামি অফার কওয়া যায়। 130 টাকায় আপনারা দিতা পারইন। যে যে জাগা তনে দেখরা, কমেন্ট করউক্কা, শেয়ার করউক্কা, কুন দেশ তনে দেখরা, বাংলার কুন প্রান্ত তনে দেখরা, সিলেটর কুন জাগা তনে দেখরা, ই সালামি অফার আপনে আর কুনু জাগাত পাইছইন নি, পাইবা নি, কিতা মনে করইন আপনে? আমি শুধু পোশাকও দেখাইরাম, আপনারার পছন্দ অয় যদি লগে লগে আইতা। একটু ভিতরে যাইমু। আর ইনোর যে পাঞ্জাবি, এই যে প্যান্ট, দেখরা নি ক্যামেরার সামনে প্যান্ট, ওটা প্যান্ট কিন্তু অন্যান্য মার্কেটো 600, 800, 900, 1200, ই জাগা তনে নিরা 130 টাকায়। কেনে আপনে আইতা না, কইন চাইন? শামীম আহমেদ হরিপুর ভাই, বাক্কা দূরই তনে আপনে দেখরা, আপনার আত্মীয় স্বজন সিলেট থাকলে লগে লগে পাঠাই দেউক্কা। চাঁদ রাত উপলক্ষে, ঈদ উপলক্ষে কি সুবিধা বুঝ পাইরা নি, 130 টাকায় আপনে ও প্যান্টও নিতা পাররা 130 টাকায়। এরপর আমি একটু ঘুরাইয়া দেখাই, দেখরা নি ইনো টু কোয়ার্টার, থ্রি কোয়ার্টারগুলো 130 টাকা মাত্র। এরপর এই যে গেঞ্জিগুলো মাত্র 130 টাকা। অচিন মানুষ সিলেট, ধন্যবাদ জানাচ্ছি প্রিয় ভাই। আলামিন আহমেদ, আমি ইতালি থেকে, ধন্যবাদ জানাচ্ছি। আপনি ইতালি থেকে যুক্ত আছেন ভাই, সিলেটর কেউ দৌড় মারি পাঠউক্কা। নুরুল হক, খৈরুল লগে নি বা সাংবাদিক, না স্নেহের ভাই খৈরুল লগে নাই আজকে, আমি একলাই আছি। তো সিলেট 130 টাকা ঈদর পোশাক বাজার। ভাই, একটু সালাম দিতাম আপনারে আমি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনে ভালা আছইন নি? ইনশাআল্লাহ, আল্লাহ রাখছে। অনেক মানবিক, মানবতার ফেরিওয়ালা ভাইয়েরা কিন্তু অসহায় মানুষরে পোশাক কিনিয়া দেইন, সঠিক মতো পোশাক পাইন না। নজির কমপ্লেক্সে সালামি অফার 130 টাকায় যে কোনো পোশাক স্বাভাবিক মানষে পরতে পারবো। কিলা লাগলো নজির কমপ্লেক্স আইয়া দেখিয়া? জি, আলহামদুলিল্লাহ, খুব ভালা লাগছে। আমি তো প্রায় সময় এখানো আই, আইয়া আমার বাচ্চাইন্তর বাবার নিজর লাগি গেঞ্জি, পাঞ্জাবি, মোটামুটি সবসময় তারার অফার থাকে। আজকে কিতা কিতা দেখলা বস? আজকে ইনশাল্লাহ আমি দেখছি, আমি গেঞ্জি লইছি একটা, আর গতকালকেও পাঞ্জাবি নিছি, পাজামা নিছি, এর আগেও নিছি আমি। তো আজকেও আইছি, গেঞ্জি নিছি, আপনার টি শার্ট। গতকালকে যে পোশাক 1000 টেকা আছিল, আজকে তারা সালামি অফার 750 টেকা দিলাইছইন। এরপর গেঞ্জি, T shirt, one, এই যতটা আছে এগুলো 130 টেকা। অর্থাৎ এই জাগাত আইলে সবর পোশাক লইয়া যাওয়া যাইব। দুবাই তনে দেখরা রাসেল ভাই, হাফিজুর রহমান ভাই, কুনানো ভাই আইতাম। ভাই, লগে লগে আপনে আইউক্কা, সিলেট আম্বরখানা তনে আইতা পারইন, বন্দর তনে আইতা পারইন, চৌহাট্টা তনে আইতা পারইন। আপনে রিক্সাত উঠউক্কা, সিএনজিত উঠউক্কা, আপনে শাহিদগাঁ আইবা। পূর্ব শাহিদগাঁ, ইনো হযরত শাহ মীর রহমতুল্লাহি আলাইহির জামে মসজিদ এর বিপরীত পাশে, অর্থাৎ সিলেটের যে ঐতিহ্যবাহী শাহিদগাঁ ময়দান আছে, আগামীকালকে যে জাগাত ঈদর নমাজ পড়বা হাজার হাজার ধর্মপ্রাণ মুসল্লিরা, অউ জাগার কান্দাত। হেলাল ভাই, রুমান সাহেব, এটা কোন জায়গা? ভাই, আইতা নি আপনে, লগে লগে আপনে আইউক্কা। পূর্ব শাহিদগাঁ নজির কমপ্লেক্স। আপনে শাহিদগাঁ আইয়া পূর্ব শাহিদগাঁ নজির কমপ্লেক্স আইবা। সানাউল ইসলাম মিসবাহ, ভাই, অনো আইতে ভাড়া লাগবো না, ই জাগাত আইতে ভাড়া অত্তা লাগতো নায়। ই জাগাত, ভাই, সিলেট শহর আপনে আইলে, এখরে কান্দাত পূর্ব শাহিদগাঁ আপনে আইবা। আর মানবতার ফেরিওয়ালা যারা, যারা মানবিক ভাইয়েরা, এরার লাইনে ইটা আমি কইমু, ইটা সুবর্ণ সুযোগ। আর নজির কমপ্লেক্স আমি কইমু আপনারার পাশে। দেখউক্কা চাইন, আপনে একটা পরিবারো দিলে, ই পরিবারর ভাই থাকবা, ভাবি থাকবা, ছোট্ট সোনামণি থাকবা, বাবু থাকবা, ধরিলা চাইরজন সদস্য যদি থাকইন, আপনে ওই দেখউক্কা, ছোট্ট সোনামণির পোশাক আপনে নিতাগি পাররা, পুরা সেট, পুরা সেট নিতাগি পাররা। পাশে বাবুর পোশাক দেখউক্কা চাইন, কিতা পছন্দ অইতো নায়, না অওয়ার তো কুন্তা নাই। এরপর ওই দেখউক্কা কত সুন্দর ড্রেস, আপনে অন্য জাগাত তনে 300-400 টেকা নিতা, ই জাগাত নিবা মাত্র 130 টেকা। ও দেখউক্কা লেগিংস, জেগিংস, টাইস কততা, নাম জানা অজানা হক্কলতা। এরপরে আমি তো অবো ভাইর গেছে যাইতাম আমি, হাফিজুর রহমান ভাই সৈকত, ঠিক আছে ভাই, ধন্যবাদ, আপনে আমার কথা মানিলছইন। আপনে আইউক্কা, লগে লগে আইউক্কা। আপনে আমারে একটু সময় দিবা। প্রথম আপনারে ঈদ মুবারক, আপনার নজির কমপ্লেক্সো আইছি আমি আমার পক্ষ তনে দেখাত যে আজকে নজির কমপ্লেক্সে কিতা দেয়। সারা বছর তো নজির কমপ্লেক্সে অফার দেয়, আজকে কিতা দেয়। তো আসসালামু আলাইকুম, ঈদ মুবারক। আমার দর্শকরে আগে ঈদ মুবারক দিলাম। ওয়ালাইকুম সালাম রহমতুল্লাহ বরকাতু। ঈদ মোবারক প্রিয় ভিউয়ার্স এবং আমাদের গ্রাহকবৃন্দ যারা দেখতেছেন। সবসময় তো সিলেটি চ্যানেল প্রাইম সিলেট আপনারা দেখিয়া আইয়া পোশাক ক্রয় করেন আমরা নজির কমপ্লেক্সও। আর একই কথা মানষর বেজান, কোন জাগাত, কোন জাগাত? আপনে আগে জাগার নাম কউক্কা। জাগা তো যেখানে কালকে ঈদের নামাজ পড়বা, শাহিদগাঁ, সিলেটের ঐতিহাসিক পুরানা যে জাগা, সেটা হলো শাহিদগাঁ। এই শাহিদগাঁর পূর্ব দিকে হলো শাহ মীর রহমতুল্লাহ মাজার এবং মসজিদ। এই মাজার মসজিদের সামনেই তো আমরা দোকান, আপনার মার্কেট, এই যে নজির কমপ্লেক্স লেখা বড় সাইনবোর্ড পাইবা আপনি। কিতা কিতা পাওয়া যায়? শত শত ভাই এনে আছেন, এরা আর এখানে আপনি তো আমরা বিভিন্ন ধরনের পোশাক এখন আমরা দিলাম। এই যে আপনার ঈদ বোনাস অফার যেটারে কয়, গতকালকে পর্যন্ত আমরা এখানে ছিল 300 টাকা আপনার বিভিন্ন পোশাক, আজকে হয়ে গেছে 130 টাকা এগুলা। এই যে দেখরা আপনারা বেবি যে পাঞ্জাবিগুলা, কালকে আছিল 300 টাকা, আজকে 130 টাকা আপনারা নিতে পাররা। এগুলা আছিল কালকে 300 টাকা, 130 টাকা আপনারা বেবি পোশাকগুলা নিতে পাররা। পাঞ্জাবি বাচ্চার এগুলা পায়জামাও লগে আছে ফ্রি। মানে পাঞ্জাবির লগে পায়জামা 130 টাকা। কিছু কিছু পাঞ্জাবিত পায়জামা আছে, কিছু কিছু আবার যেগুলা আবার কোম্পানি দিছে এগুলা পায়জামা নাই। তো এগুলা 130 টাকা। আমি নিতাম। মানে কোয়ালিটি। অবশ্যই, অবশ্যই, আমরাও নিব। হ্যাঁ, হ্যাঁ, ওই যে ছোট্ট সোনা বাবুদের যে আপনার পায়জামা, পাঞ্জাবি এবং এই সাইডে যত দেখরা ফরক মাল, এগুলা সবই আপনার মাত্র 130 টাকা করে আপনারা নিরা। সুন্দর, অন্যান্য মার্কেটে রঙ্গাইয়া কইবো, 300 টাকা আছে। এটা মাত্র 600 টাকা আপনার লাগি। আমরাও না ছিল 300 টাকা গতকালকে পর্যন্ত। ওটা কত, ওটা কত? এখন 130 টাকা আপনারা নিতে পারবা। ভাইয়া না লেট করিও না, দৌড় মারিয়া। হ্যাঁ, ও দৌকা। জি, জি। ওই তো সাত রং, আট রং যা আছে সব পাইবা আমরার কাছে ইনশাআল্লাহ। এটা তো দিকে রংধনুর রঙ লাগা। রংধনু। হ্যাঁ, আসলে ময়ে ময়ে আপনার তুকাইরা, পাতাবাহার তুকাইরা, আলেয়া তুকাইরা, দেখউক্কা চাইন, সাত রং ড্রেস আছে নু নজির কমপ্লেক্সো। সাত রং ড্রেস। যাই হোক। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, পুরা সাত রং। আর লেট করা যায় না, ওই লাইভ বেজান শেয়ার করো, বেজান শেয়ার করো ভাই। আর আপনার কোন জায়গা হেলাল ভাই? কয়দিন অফার থাকবো ভাই? ওখান তো তাড়াতাড়ি হোক। কয়দিন ভাই, এই যে আজকে সানরাইজ দিছি আপনাদের ঈদ বুস্টার আমি অফার। মানে দোকান যত সময় খোলা তত সময়? একেবারে আপনার ফজর পর্যন্ত ইনশাআল্লাহ। 3টা পর্যন্ত খোলা রাখো। ইনশাআল্লাহ, ইনশাআল্লাহ, রাখমু যাউকা। আপনার গ্রাহকরা যদি কয়, 3টা পর্যন্ত। আপনার গ্রাহকরা যদি 3টা পর্যন্ত, 3টা পর্যন্ত থাকবো। আচ্ছা। আপনার লাইভের মধ্যে জানাই দিলাম, এই দৌকা, হ্যালো চিম, কিতা চিম চিম নি? হ্যাঁ, চিম চিম। চিম চিম। ওই দৌকা, এগুলা এক্সপোর্টের পোশাক, এগুলা কিন্তু রপ্তানি আমরা দেশ থেকে বাইরের দেশে। এই যে বাচ্চাদের যে সফট একবার গরমের লেগে আরাম একটা পোশাক, ওই দৌকা তার লেবেল ইয়েটা লাগাইলে এখনো মাত্র 130 টাকা করে আমরা পাই আপনার এগুলা এখন আরামের গেঞ্জি বাচ্চাদের। আপনারা সোনামণিদের ছোট্ট বাবুদের পোশাক নিতে পারবা 130 টাকা। আর এই যে ফরকগুলো আছে আপনারা দেখরা উপরে দিয়ে, এগুলো 130 টাকা। আবার যত পোশাক দেখরা সব কিছু আপনারা পাইবা 130 টাকায়। আপনারা একটা জিনিস দেখাই আউকা। আউকা, মাল ওগুলো আছে, এই যে পাঞ্জাবি দেখেন, স্টক মাল আছে কিছু। এই যে টু কোয়ার্টার, এগুলো পাইবা আপনার 130 টাকায়। আর এই যে বড় একটু পাঞ্জাবি, একটু বড়, এগুলো 130 টাকা। এগুলো একটু লং সাইজ, আপনার 5 বছর, 4 বছর। আর এগুলা যত দেখরা আপনারা, যে কি দেখাই, ওই যে স্কার্ট মহিলারা 130 টাকা। এই যে মহিলা মেয়েদের স্কার্ট 130 টাকা করে আপনারা পাইরা। ওই দেখউক্কা। এরপরে আপনারা স্পেশাল একটা জিনিস হলো, আমরা আপনারা যদি কই, নোমান ভাইরে দেখাই আপনারা, আমরা এখানে কিন্তু এই পাঞ্জাবিগুলো আপনারা যে কোনো জায়গায় যাউক্কা, 1800, 2000-এর কম না, এই যে পাঞ্জাবিগুলো আপনারা দেখরা। কিন্তু আমরা দিলাম 750 টাকা এখন, আজকে শেষ অফার। 850, হ্যাঁ, হ্যাঁ। আজকে কমাইলা? আজকে 100 টাকা আরো সালামি দিছি আমরা। আরো সালামি? হ্যাঁ। খালি সালামি, খালি সালামি। অর্থাৎ আমরা এখন দিতেছি কই 750 টাকা এই পাঞ্জাবিগুলো। দেখো, কালার দেখো কতটা, এই যে কালার, এই যে তার packet, intact packet, ওই দেখো কত সুন্দর সুন্দর পাঞ্জাবি। আচ্ছা, আচ্ছা। এছাড়া কিতা আছে আপনার কাছে? এই পাঞ্জাবিগুলা বাদে বাকি যা মাল আছে, যা কিছু দেখরা, গেঞ্জি, টি শার্ট, সব কিছু পাইবা 130 টাকা আপনারা। এবং মেয়েদের জিন্সের প্যান্টও পাইবা, ছোট বাচ্চাদের জন্য আপনারা এই যে প্যান্ট পাইবা, এগুলাও মাত্র 130 টাকা আপনারা পাইবা। এই যে বিভিন্ন কালার কোয়ালিটি আছে, বিভিন্ন যে কালার আছে, এই সাইজর 5 থেকে 10 বছরের বাচ্চাদের। তিন ভাই এক লগে কইছেন আইরা, তারারে আপনি কিতা কইবা? জি, আউকা ইনশাল্লাহ, আপনারা সাজু ভাই, এরপরে আন্তর্জাতিক মানবাধিকার সিলেট বিভাগ, মানে তিনটা আইডি ধরে তারা আইরা। মাশাআল্লাহ, মানবাধিকার যারা, এরা তো অনেক মাল নিয়ে আমরা তারা বিলি করছে, কিন্তু এরা মানবাধিকার ফেরিওয়ালা, এই যে মানবাধিকার কর্মী যারা, আপনার মনে হয় তারা মনে দেখরা আপনারা, এরা কিন্তু আমার এখান থেকে বহুত মাল নিয়ে বহুত মানুষে বিলি করছে, আপনার অনেক সংগঠন আমরা থেকে বিলি করছে আপনার। আর যার কারণে আমরা আগের মালগুলো সব শেষ করে দিয়েছি তারার কারণে, আলহামদুলিল্লাহ তারাও দিতে পারছে, তারা খুশি, আমরাও ইনশাল্লাহ দিতাম পারছি। আজকে প্যান্ট দেখতা চাইরা আমার সাজু ভাই। আসলে বড়দের প্যান্ট তো না, এগুলো আছে এই প্যান্ট, এগুলা লেডিস প্যান্ট, মেয়েদের প্যান্ট আছে, এগুলা মেয়েদের, এগুলা লেগিংস, এগুলা পাইবা মাত্র 130 টাকা। আর কোনো প্যান্ট নাই, এখন প্যান্টও শেষ। পুরুষদের প্যান্ট নাই? ধন্যবাদ। না, আমাদের ঠিকানা পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, শাহ আমির রহমতুল্লাহ মাজারের সামনে। আমরা চেষ্টা করবো। আগামীকালকে যে ঈদর জমাত পড়াইবো এর কান্দাত নি? জি, জি, আগামীকালকে ঈদের নামাজ পড়ানো হইব শাহিদগাঁ। ও শাহিদগাঁর পাশেও আমরা নজির কমপ্লেক্স একটু পূর্ব দিকে আইও, নজির কমপ্লেক্স শাহ আমির মাজার মসজিদ আছে এখানে, এরপর সামনাসামনি। আর দ্বিতীয় কথা হলো, আমরা চেষ্টা করবো এই অফারটা ঈদের বাদেও আমরা 130 টাকা রাখা যায় কিনা, আমরা কোম্পানির সাথে আলাপ করি, আমরা এটা আবার সিদ্ধান্ত দিব ইনশাল্লাহ, আশা করি থাকবো। মানে ঈদর পরে আবার দেখবা বিবেচনা করে হ্যাঁ, হ্যাঁ। কথা কইয়া। যাতে এই অফারটা থাকে, ঠিক আছে? আপনারে ধন্যবাদ, আপনি আমরার সাথে থাকবা, আপনার ঈদ মুবারক প্রাইম সিলেট তনে। আমিও আপনাদের ভিউয়ার, গ্রাহক এবং শুভাকাঙ্ক্ষী যারা আছে সবার ঈদ মুবারক জানাই। আর আমার নজির কমপ্লেক্সের পক্ষ থেকে আমরা, আপনারা সবাই ভালো থাকবেন। সাকু ভাই কইরা ভাই মাল আছে নি পাইমুনি, তাই মনে হয় প্রচুর মাল নিতা চাইরা ভাইরে, স্পেশাল করে কিতা কইবা আপনি? মাল তো টি শার্ট আছে, এখন আপনারা নিতে পারবা যদি আপনারা তাকে মাল নেন। টি শার্ট আছে, পর্যাপ্ত পরিমাণ আপনারা দেওয়া যাইব। আর বাচ্চা ফরক আছে, মাল আছে, আপনারা নিতে পারবা ইনশাআল্লাহ। আহমেদ হাসান ভাইয়ে কইরা দোকানর নাম? নজির কমপ্লেক্স। নজির কমপ্লেক্স। তো আপনারে ধন্যবাদ, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভিউয়ার্স। অয়। তো আমি থুড়া মাতিলাই আপনারার লগে, আসলে বেয়াদবি মাফ করবা, লাইভ চলাকালীন সময়ে আজান, আর যার কারণে আসলে লাইভটা বন্ধ করতাম পারছি না, আল্লায় মাফ করতা। আমি আগে লাইভ, কুনু সময় যদি দেখি যে আজান সামনে বা আজান অইযিবো, আমি লাইভো ঢুকি না। তো আল্লাহ তাআলা দয়া করতা, আমারে মাফ করবা আপনারা। হেলাল আহমেদ, গেঞ্জিগুলা খুব সুন্দর, ইনশাল্লাহ আসবো। হেলাল ভাই, মায়ার ভাই, আসসালামু আলাইকুম। আপনে আইউক্কা, অখন আইউক্কা। নজির কমপ্লেক্স, পূর্ব শাহী ঈদগাহ, নজির কমপ্লেক্স শপের নাম পূর্ব শাহী ঈদগাহ। আপনে অনো রিস্কায় কইবায় যে আমারে শাহী ঈদগাহ লইয়া যাও, কইবায় মসজিদর সামনে। অনো শাহী ঈদগাহ একটা মসজিদ আছে, হজরত শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদ। আবার কইরাম, হজরত শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদর বিপরীত পার্শ্বে নজির কমপ্লেক্স। অউ যে আমরার লগে জাহাঙ্গীর আলম ভাই যুক্ত অইছইন, দোকানর নাম দেও, লোকেশন দেও। প্রিয় জাহাঙ্গীর আলম ভাই, পূর্ব শাহী ঈদগাহ, নজির কমপ্লেক্স, হজরত শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদের বিপরীত পাশে। আগামীকালকে হাজার হাজার ধর্মপ্রাণ মুসল্লিরা, এমনকি সিলেটের মেয়র যে জায়গায় ঈদের জামাত পড়বেন, সিলেটের ঐতিহাসিক ও ঐতিহ্যবাহী শাহী ঈদগাহ ময়দানের পাশে নজির কমপ্লেক্স। ঈদ উপলক্ষে সালামি অফার, যেটা লইবা 130 টাকা, যেটা লইবা 130 টাকা। শুধু স্পেশাল একটা পোশাক আছে পাঞ্জাবি, অন্যান্য মার্কেটো 1700, 1800, তারা ই জাগাত ই পাঞ্জাবিগুলো তারা দিরা মাত্র 750 টাকা। আপনার ভালা লাগলে নিবা, অন্যথায় আপনে 130 টাকার পোশাক নিবা, যেমন 130 টাকার পোশাক। আন্তর্জাতিক মানবাধিকার সিলেট বিভাগ, ধন্যবাদ জানাচ্ছি প্রিয় ভাই আমার, সালাম নিবেন, আপনার নাম জানা নাই, প্রিয় মানুষ, আপনারা মানবিক কাজ করেন, মানবতার কাজ করেন। যারা রাস্তায়, যারা না খেয়ে থাকে, যারা বসবাস করার জায়গা পায় না, যারা পোশাক পরতে পায় না, তাদের পোশাক দেন। আসলে ঈদের আনন্দ ভাগাভাগি করার জন্য আপনাদের এই আন্তরিকতাই যথেষ্ট, প্রিয় ভাই। হেলাল ভাই, আরেকটা কথা, ছোট বাচ্চাদের কাপড় পাওয়া যাইবো নি? ও ভাই, ছোট বাচ্চাইন্তর কাপড় পাওয়া যাইবো নি? অউ দেখউক্কা, ঘুরাইরাম, ঘুরাইরাম। কিতা আপনার দরকার? ছোট বাচ্চাইন্তর, আপনার বাবুর পোশাক পাইবা, সোনামণির পোশাক পাইবা, ঘরর আফার পোশাক পাইবা, ভাবির পোশাক পাইবা, হক্কলর পোশাক অউ জাগা তনে লইয়া যাইবা আপনে। অবশ্যই, অবশ্যই আইবা। অনেক ভাইয়াইন অউ জাগাত আইছইন, কেউ আগে, কেউ পরে কিনরা। অউ দেখউক্কা, আমার আরক ভাই আইছইন। ভাই, কিতা আপনে ভালা আছইন নি? আসসালামু আলাইকুম। ভালা নি আপনে? ওয়ালাইকুম আসসালাম। কিতা খবর? আমি সরাসরি লাইভো। কিতা মনে করো? আলহামদুলিল্লাহ, ভালা। নজির কমপ্লেক্সে যা লাগাইছে 130 টাকা সালামি অফার, কিলা লাগে? এতদিন দেখিয়া আইছি আমরা 300 টাকা অফার আছিল, পাঞ্জাবি সহ শার্ট আছিল, তারপরে অনেক কিছু আছিল। এখন আপনার পাঞ্জাবি আবার নতুন কিছু কালেকশন তুলছে তারা, কত টাকা রেট আছে? 550 টাকা, 800 টাকা, এরকম রেট আছে আর কি, নতুন কিছু আইছে। তো গতকালকে যেগুলা আছিল এগুলা 300 টাকা আছিল, আমিও নিছি। তো আইজকু আইয়া দেখিয়ার যে গেঞ্জি, টি শার্ট যেগুলা আছে সব 130 টাকা করি লাগাইছে। না, হ্যাঁ, আপনারা যারা যারা আইতে চাইন, তে আইবা, ভালা আছে, কোয়ালিটি ফুল মাল আছে, গেঞ্জি সুন্দর আছে, টি শার্ট সুন্দর আছে, বাচ্চাইন্তর মালও আছে, 130 টাকা বাচ্চাইন্তর মাল। তো ইনো নারী পুরুষ বিভিন্ন মাল আছে? সব ধরনের মাল আছে। ধন্যবাদ জানাইছি। ইনশাআল্লাহ। আমরার লগে আছলা আর সুন্দরভাবে জানাইছইন ভাই। আসসালামু আলাইকুম। আসসালামু। ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক সবাইরে। জাগা অবস্থানটা জানাও। এটা অইলো গিয়া পূর্ব শাহী ঈদগাহ, আমরার নজির কমপ্লেক্স, শাহ মীর মাজারর অপর সাইডে, আগে শাহ মীর মসজিদ মাজারর অপর সাইডে, শাহ মীর মসজিদ মাজারর অপর সাইডে। আপনে সুজা আইয়া মনে করইন ওই যে বান আছে, বান্দর সামনে একটা মসজিদ পাইবা, বড় মসজিদর অপর সাইডে নজির কমপ্লেক্স। পোশাক দেয়, এই পোশাক লইলে 130 টাকা নি? জি, এই পোশাক লইলে আপনার যেগুলো আছে সব 130 টাকা। ধন্যবাদ। অবি পারভেজ ভাই, ধন্যবাদ। নুরুল হক, নুরুল, আমি তুমারে লাইভ শেষে কল দিয়ার ভাই, তুমি আইলে ভালা অইবো, নিজে দেখিয়া নিজে পছন্দ করি নিবা। ভাইরে কইমুনে আরো ডিসকাউন্ট দিবানে তুমারে। ডিসকাউন্ট বলতে, ইফতার পরে আইলে ভাইর পক্ষ তনে, ভাইর কথা কইলে অবশ্যই আপ্যায়ন পাইবা। যে কেউ যদি কইন যে প্রাইম সিলেটর ভাই লাইভ দেখিয়া আইছি, আশা করি যদি একটু সময় আপনে থাকইন, আপ্যায়নর অভাব অইতো নায় ভাইর গেছে। হয়তো কিবা আসি দেখিয়াও আপনার পেট ভরি দিতো পারে আমার শাহ আলম ভাই। খাওয়া লাগে না কিন্তু সবসময়। হাবিব ভাই, লোকেশন আমি জানাইছি, অবি পারভেজ ভাই, নজির কমপ্লেক্স, পূর্ব শাহী ঈদগাহ, সিলেটের ঐতিহ্যবাহী শাহী ঈদগাহ ময়দানের পাশে, শাহ মীর মাজার ও মসজিদের বিপরীত পাশে এই নজির কমপ্লেক্স। তো যারা আমরার লগে আছলা, প্রত্যেকরে আমি ধন্যবাদ জানাইয়া আমি বিদায় নিয়ার। লাইভ আমরা করতে লেট অইছে, ভাইয়াইন আইতে লেট অইছে না, অউ তো ভাইয়াইন আইয়া ঢুকি যিরা। কয়েকজন ঢুকরা। তো যারা আমরার সাথে আছইন, প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু সুস্থতা, নেক হায়াত কামনা করি বিদায় নিয়ার। নজির কমপ্লেক্স, পূর্ব শাহী ঈদগাহ, সালামি অফার, 1800 টাকার পাঞ্জাবি 750 টাকা, আর বাকি সব পোশাক যা আছে, বাবু, সোনামণি, নারী, পুরুষ, ইয়ং বয়, ইয়ং গার্ল, সবর পোশাক 130 টাকা। তো ভালা থাকবা, ই অফারটা সীমিত সময়, আইজ রাইত 3টা পর্যন্ত। ভালা থাকবা, সুস্থ থাকবা। আইবা, অবশ্যই আইবা।